สวัสดีค่ะพี่น้องป้องปายสู่คู่สู่คน พบพ้อกับช่องสาวบ้านนาหนุ่มสวีเดน พี่น้องจ้า พบพ้อกันในวันที่ 22 พฤศจิกายน 2566 จ่อมื้อจ่อเว็นแล้วเด้อค่ะ ผู้ใดฝันเด็ดฝันดีฝันดังบ่นอจ้า มื้อนี้ค่ะ เอฟซีถามมาหลายค่ะ เกี่ยวกับตัวเลขหลวงพี่มีเซนส์เนาะค่ะ มื้อนี้สาวบ้านนาได้ไปติดตามให้แล้วเด้อค่ะ ฟังให้จบ ฟังให้เข้าใจ ก่อนสินำไปลงทุนพี่น้อง หลวงพี่เพิ่นให้มาแค่เม็ดเดียวบนล่าง แต่ว่าก็ซื้อบนล่างกันไว้นำแน่ค่ะ เลขมีแค่สองหางจ้า สำหรับผู้ใดเนาะค่ะ อยากร่วมบุญ ก็ทางหลวงพี่เพิ่นก็ยังบอกบุญคือเก่าค่ะ กำแพงยังสร้างบ่แล้วพี่น้องจ๋า ยังแนวหลายแนวหลายอย่างจ้ะ ก็ตามนี้ได้เด้อค่ะเด้อ ธนาคารกรุงไทย 2880265967 จ้า ธนาคารกรุงไทย 2880265967 จ้า สาวบ้านนาขึ้นหมายเลขบัญชีเนาะค่ะ ทางวัดโดยตรงค่ะ อยู่หน้าคลิปนี้เด้อพี่น้องจ๋า ร่วมด้วยช่วยกันจ้า เอาค่ะ มื้อนี้สาวบ้านนาได้เดินทางพามากราบมาไหว้ แล้วก็มาขอพรทางองค์ปู่ท้าวเวสนำกะ ขอเอาจ้า นี่องค์ปู่ท้าวเวสปางประทานพรเนาะค่ะเนาะ ระลึกถึงเพิ่นค่ะ ขอทรัพย์ค่ะ ทรัพย์เพิ่นหลายคักเด้ค่ะ สำหรับองค์ท้าวเวสสุวรรณปางประทานพรจ้า เอาพี่น้อง ผู้ใดมักคลิปนี้ฝากกดไลค์ กดแชร์ กดซับสไครบ์ กริ๊งๆ เป็นกำลังใจนำเด้อจ้า ให้อนุโมทนาสาธุนำจ้า สาวบ้านนาได้มาถวายปัจจัยแล้วก็ซื้อน้ำ ซื้อขนม ซื้อนมเนาะค่ะเนาะ มาถวายจ้า เอาอนุโมทนาบุญนำกันสู่คู่สู่คน บ่เว้าหลายใหญ่ไปค่ะ ไปฟังเสียงสัมภาษณ์จากหลวงพี่มีเซนส์ในงวดวันที่ 1 ธันวาคม 2566 ไปพร้อมๆ กันเลยจ้า ค่ะ เจริญพร อยู่ดีสำบายเนาะเจ้าค่ะเนาะ สำบายดี ห่าง หายไปโดน แม่น เอฟซีก็ขอมาหลาย แต่ว่าก็ยากหลายแนวหลายอย่างเนาะ จ้ะ ทั้งครูบาอาจารย์ก็ยากหลายแนวหลายอย่างคือกัน จ้ะ จ้ะ เป็นจังใดแน่ กำผอกำแพง เฮ็ดทางวัด ตอนนี้ ก็เริ่มเฮ็ดไปเรื่อยๆ ล่ะ จ้ะ เริ่มไปเรื่อยๆ ตอนนี้ก็เทเสาแล้ว เหลือแต่เทคาน ตอนนี้ปรับดินเทคานอยู่ ค่ะ จ้ะ คือใส่แฮงหลวงตาแม่นบ่ค่ะ ว่าพระในวัดนี่คือเฮ็ดเวียกเบิดทุกองค์ แม่น มาปีนี้ก็ใส่แฮงพระในวัดเจ้าของ เจ้าค่ะ เพราะว่าก็อยากให้กำแพงมันแล้วเร็วเนาะ เจ้าค่ะ จุดประสงค์ของอาตมาที่ตั้งใจไว้เลยก็คืออยากให้กำแพงมันอ้อมวัด จ้ะ เพราะว่าวัดอาตมาน่ะ มันเป็นวัดใหญ่ แล้วก็ จ้ะ กำแพงบ่อ้อม บัดนี้ขโมยก็เข้ามา เจ้าค่ะ ไอ้บางหันก็มาขโมยกล้องวงจร เอ้า จ้ะ ก็ขโมยกล้องวงจรไปก็จับตัวได้แล้วล่ะ ตำรวจก็ เจ้าค่ะ พอลักไปก็ได้บ่กี่มื้อดอก ตำรวจก็ดำเนินการ จับ เจ้าค่ะ ได้จ้ะ โอ้ อยากเฮ็ดกำแพงให้มันแล้วมันส่วงเนาะ อยากเฮ็ดกำแพง แม่น ทุนหลายคือว่าล่ะเนาะ แม่นจ้ะ กำแพง เพราะว่าเนื้อที่มันตั้งเกือบ 20 ไร่น่ะ เกือบ 20 ไร่ ก็กว่าจะอ้อมมันก็หนักหนาพอสมควร จ้ะ จ้ะ แต่ก็เฮ็ดไปเรื่อยๆ แม่น อาตมาก็เฮ็ดไปตามกำลังเจ้าของ มีก็เฮ็ด บ่มีก็หยุดไว้ จ้ะ ส่วนมากก็พี่น้องเนาะ แม่น พี่น้อง จ้ะ นำชาวบ้านแหน่ แม่น บุญกฐินแหน่ เขาก็เห็นพระเฮ็ดเขาก็อยากซอย เจ้าค่ะ ผู้ใดเห็นมาเห็นเฮ็ดเขาก็มาซอย ผู้ละ 5 บาท 10 บาท ซอย จ้ะ เฮ็ดซอยสร้าง จ้ะ บางคนก็บริจาคปูนเป็นกระสอบ เจ้าค่ะ อิฐเป็นก้อนจังซี้ เขาก็ซอยมา จ้ะ ก็ จ้ะ ใครแน่อยู่ก็เฮ็ดไปเรื่อยๆ ค่ะ เฮ็ดไปเรื่อยๆ แต่ว่าก็สิบอกบุญเอฟซีอยู่เนาะ ถ้าแม่นว่า จ้ะ ผู้ใดสนใจอยากร่วมเนาะค่ะ เพราะว่าเท่าใดได้เบิด ร่วม แม่น ซื้ออิหยังก็ได้เบิด แต่ คนละ สาวบ้านนา 5 บาท สิปัก 10 บาท หมายเลขบัญชีให้ เพราะว่าสาวบ้านนามีหมายเลขบัญชีทั้งหลวงพี่อยู่ จ้ะ จ้ะ ก็คือเก่าล่ะค่ะ แรงศรัทธาเนาะ สายบุญ แม่น กันได้ยินได้ฟังก็ร่วมทำบุญสร้างกำแพง การสร้างกำแพงนี่ได้บุญหลายเนาะเจ้าค่ะ แม่น ฐาน เป็นฐานของชีวิตเลยล่ะ แม่นเจ้าค่ะ เสริมฐาน เสริมดวง เสริมบารมี เสริมชีวิตเจ้าของ แม่น เป็นต้น เจ้าค่ะ แบบ เป็นต้นฐาน เป็นฐานชีวิตเลยก็ว่าได้ แม่นเจ้าค่ะ บัดนี้สิถามตัวเลขเด้อเจ้าค่ะ จ้ะ งวดนี้มีตัวเลข เพราะว่าให้ไปตาลงทุนได้เงินเทวดาได้มาซอยมาสร้างมาแปลงบ่เนาะเจ้าค่ะ ให้เขียนให้เนาะ จ้า เขียนให้ก็ได้เจ้าค่ะ อาจารย์สิเขียนให้เด้อจ้า แนวทางเด้อพี่น้องจ้า เลขที่อาจารย์เพิ่นมัก อันนี้ชอบส่วนตัวแม่นบ่เจ้าค่ะ เป็นเลขที่มัก ให้ตัดเล่นนำแม่นบ่เจ้าค่ะ แม่น ตัดเล่นคือเก่า ให้ตัดหน้าตัดหลังคือเก่าเนาะเจ้าค่ะเนาะ นี่ 835 นี่ก็ตัดเล่นนำเด้อค่ะ จ้ะ เพราะว่าเลขมันก็มีแค่สามหาง เม็ดเดียวแล้วก็สองหางเม็ดเดียวเนาะ จ้ะ แม่น 70 นี่ย่างมักเลยเด้ งามคัก ถืกใจคัก จ้ะ จ้ะ มีเลขความฝันบ่จ้ะ ฝันหยังบ่ อาตมาเมื่อยล้าแม่ อาตมานอนบ่ฝันเลย คือเฮ็ดเวียกหลาย แม่น อันนี้ก็เพิ่งแล้วงานศพไปวางนี่ไหน เจ้าค่ะ จ้ะ เพิ่งแล้วงานศพ เพิ่งบรรจุอัฐิได้มื้อเช้านี่ บรรจุอัฐิแล้ว ใส่สิเฮ็ดกำแพง ใส่สิไปเป็นหลักของงานศพของ จ้ะ พระที่เพิ่นมรณภาพ จ้ะ อันนี้ก็มีพระมามรณภาพเพิ่มอีกมื้อคืน จ้ะ ก็ต้องได้ไปอีก แม่น สถาปนานัดก่อนเด้อค่ะ นัดไว้ก่อนก็สั่นบ่พ้อ เพราะว่าก็เวียกหลายเนาะ แม่น ก็หลายแนวหลายอย่าง ก็คือว่าสำหรับตัวเลขก็เป็นแค่แนวทางเนาะเจ้าค่ะเนาะ จ้ะ เป็นแค่แนวทาง แต่ว่าให้ตัดเล่นนำเด้อค่ะ งวดวันที่ 1 ธันวานี่ก็ได้ แต่เป็นเลขหวยสัญจรนี่เจ้าค่ะ งวดนี้ สัญจรโคราช อ๋อ 553 อันนี้กันไว้แม่นบ่เจ้าค่ะ แม่น คือเลขที่อาตมาย้าน ย้านมันมาแบบนี้ แม่น ย้านแฮง นี่ย้านคู่นี่ล่ะ เจ้าค่ะ ย้านมาแปลกๆ ว่าหวยสัญจรเนาะ แม่น เพราะว่าช่วงหลังๆ มามันเบิ้ลแหม บ่เบิ้ลก็หาม บ่หามก็เบิ้ลหน้าจังซี่นะจ๊ะ ว่าก็ขออนุโมทนาเนาะ อนุโมทนาในส่วนบุญกุศลของทางช่องยูทูบ บ่ว่าจะเป็นของสาวบ้านนา หนุ่มสวีเดน แล้วก็ของหลายๆ ช่อง จ้ะ อาตมาก็จำบ่ได้ เพราะว่ามันโดนมาแล้วเนาะ เจ้าค่ะ ก็ขอให้เอฟซี บ่ว่าจะเป็นของช่องยูทูบของสาวบ้านนา แล้วก็เอฟซีที่ได้ติดตามคลิปจากช่องสาวบ้านนาเนาะ สุผู้สุคนเลย จงมีสุขภาพร่างกายที่แข็งแรง นึกคิดปรารถนาสิ่งใด ก็ขอให้สมดังนึกคิดปรารถนา อย่าเจ็บ อย่าไข้ อย่าจน ขอให้ร่ำๆ รวยๆ สุผู้สุคนเทอญ สาธุ ถาวะริวะหาปูราปาริปูเรนติสาคะรัง เอวะเมวะอิโตทินนัง เปตานังอุปกัปปติ อิจฉิตังปัตถิตังตุมหัง ขิปปะเมวะสมิชฌันตุ สัพเพปูเรนตุสังกัปปา จันโทปัณณะระโสยะถามะณิโชติระโสยะถา สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภวะ อภิวาทะนะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพะลัง สาธุ